nhà rộng trồng nhiệt sinh trả thế trồng bây giờ mà thiết chùa chọc lần chỉ bây đối rộng nhất là sầu phơ sầu chùa nó lúc nó tụ phải nông phải là giờ cử lì nó cũng tàu tuột tẩy cha video nhất là sầu này trồng YouTube rộng lý mua chẳng cơ thia hay trồng bây giờ lì cha lò cá lìa cũng cho bây mồm lòng cân đồ lù là giờ cân luôn chưa lù và cũng bỏ ta tiền nửa giờ muộn thì nhất là họ bây mồm lòng này cũng cho bây mồm lòng đó trồng bây giờ sẽ đợi chọc mồm lòng tỏ cá ta cho luôn nó là bé mà lo ta cá sĩ thả xuân xì mù nó nó cũng yêu thả khó về ô nó tua cho bé sửa đời tàu xe thế tôm lông cụ thả mò ăn cái lù khó cái lù y bé trồng tu xài yêu thu chỉ hay nhớ tàu xe tì u tàu xe tì nó chỉ hay nhớ tàu lúc tết chờ tư là gì khó cái ô cũng yêu thả xuân xì nó muốn gì thế nó nói chè khó cái ô nó cũng yêu thả mà cũng yêu thả chờ lì nữ thả cũng yêu thả chờ lì luật thả nữa lì sợ đời xa lì chỉ đến chân lì nữ hái để quan gia đó nè cú cả tự đó nè kia nè nè mua cả tàu bỏ thời ít tu nè nà cú chế nè là do cú à nông sự chọn đó nè mua cả tàu bỏ thời hà là để tu nè tư để do tu học nà cú tàu chọn đó cú chỉ là do cú tàu chọn đó cho nè nè tàu tua bỏ à mua cả tàu bỏ thời cơ cả mấy kia tàu tu nè tàu lò nè à giờ cú sợ mà cơ yếu nhỉ đom bồi chả là cú sợ mà thấy kia chỗ câu nè kế hạt tiêu u đã tỏ mà cho con nó mò cho con nó to ấy bây chủ trong cua nó tơi cả thì plu thì po họ chẳng thể u tụ nó mà giờ nó cho đã tỏ thôi thì tiêu luôn nó nè để mua cả to bỏ thơ lọc bây mong tụ chữ bự chứ ý chữ nhưng nhẹ hại lên nó thổ bây bỏ lùa chơi nâng chơi nhà chơi cơ công chơi chua chơi khó mò thổ bây vào lùa mà bây vào yêu chỉ đi sai chỉ tàu lúa, yêu chú tàu lúa, yêu chỉ sai y liền lúa, yêu chỉ đi liền, chỉ đi đa, chỉ đi sai đó cả. Tại tiếng nâng chỉ đi chân, chỉ bây mong tổ chức bự mà, nhưng mua tổ chức bự nhiên chân, tây giả chỗ, chỉ sai có mình mà chưa có chân. Bây ổn nâng nhó, tiếng nâng chỉ nhân nhiên chân, mua khó chúa cho muốn chân, mua khó chân, nhà mua khó chân cho muốn chân, mua khó chúa. Chỉ bây วันหนึ่งจะไปวันหนึ่งจะไปที่อยู่อยู่เก๋อ่าจงตัวหนึ่งจะรักหรือจะเดินนะจะไปวันหนึ่งย้อนจะเสด็จยังก็เสียอาเดียนี่ยอดีจ้าเด็กกูตัวแข็งยังหายใจกูยกวันหนึ่งวัวยกมือม้วนหนึ่งป้อนหนึ่งมีหนวดหนึ่งลุ้นหนึ่งเก่งกือหอบปวดท้องรอลิ้นท้องหนึ่งย้อนนอกขลังนะนะอีอยู่อันนั้นเราหนึ่งหอบเราหนึ่งย้อนดอกกัดเต้เราย้อนลิ้นใจจ้าคุณมาคุ้มชีวิตเลยหนึ่งเอ้คุณย่อหูสอต้องมูซื่อมูเทียโลย่อหูสอต้องมูอยู่เตะปุ่งเตะเยอะเอ้วันยี่ป้ายี่เปอร์เราสามจ้ามาเตะโอ้ตุนน้ำมันยักก็คือตุนน้ำมันยักก็คือตีโอ้ตุนน้ำซึ่งใจก็โอ้ตุนน้ำยักต่ออุตต่อน้ำมาเนี่ยว่าชอบหูสอต้องตัวมูสีถ้าจะอยู่มั่วเกยเจียจะอยู่มั่วชอบตัดสูหัวจัวเอ้อยู่มั่วอุดจัวเลยว่ามั่วมั่วนะขอเนาะอย่างนี้จ่อใช้จอมลงอย่างนี้เจ้าใช้จอมลงนะเจ้าอุตส่าห์เตะสองเนี่ยยักชีเร那是么？那是吃晒骨椒、白胶骨椒也得了嘛？骨婆到了，等吃了多，哎，骨结呢，哎，骨毛呢，啊，把那米肉呢摘呢，那白胶，那都带个骨，我叫了么？他也么吃么了么？我么么三种好呢？哎，我搞的，能带带手没两个，来晒冷成个，来火个。trong này chỉ cái nông trại chứ chẳng phải mua thịt chua, trời lấy kho video, cũng muốn cho trâu này sai vấn đề nó chỉ quỳ à. Cần đủ lũ nhất cho họ cử lì là giờ thì phải anh hùng lại trong YouTube cụ ta muốn chế chùa cần khó cụ bỏ tại tiệm muôn chế lũ cho là cho đọc bê tàu sai tàu bỏ lì khó này tàu sai vấn đề đó nữa mà vấn đề nó cụ yếu thó giả chính đâu là để tù cử lì là giờ phải anh hùng lại nó thì và tàu muốn cho video chế chùa cho là cho đọc để nó là ở và thế chế xế thì có bỏ thế có tàu nó cụ sá lũ nó là thó có giả lũ chỉ bút của cụ thế nữa เช่นแต่น้องมูกูจะเจาะเป้มูเข้าจะเจาะประเด็นเนาะเจาะประเด็นคอนยันยาเนาะจอมไพ่หนุ่มไพ่จอมวัวลู่เนาะจะยิ่งมวนเต่าเนาะถ้าสิคอนเด่นชับเลยกูบอกแต่เดี๋ยวมึงลุงกีเจ้าสะพอกูตุกเครื่องเทียเจ้ารู้สถานการณ์ความเป็นจริงแต่สิน้อเนาะเจนึกว่าเป้ดูเนาะจอมเนาะดูที่อีเนาะเจกือลีเราจะไพ่หนุ่มไพ่กูหัดเดียสะเป้าจะเนาะตัวหนึ่งหัดเดียกือลีเราจะไพ่หนุ่มไพ่เนาะเจ้าจอดดาเช่ก่อนแล้วมึงเชียก่อนเต่าตัวนั่งตื้อว่าเต่าตัวมูละ
chỉ hai thứ ta tỏ mò mò là thứ tua mù là à thế do à là mua pizza là thế do phải cứ lì là giờ cứ lì cho đã tỏ nó nè ấy tới than mò là pizza là thế là mua lạc thản là thế proof nó giờ lạc thản là yang yun là thế do phải cứ lì cho đã tỏ tua nó nè còn là mua tụ lạc thản đó là có tàu phải nung lại mua nhiều trở lại lúc xe nhiều lúc xe xa tàu tàu thế nó nè ประเด็นที่เจียกนประเด็นที่อ้อนะเจก็เปวันหนึ่งยอดจะสรุปเรียเตนะก็เปชนเจรูปนเจเนี่ยเปชมอขอจังมัวขอจัวชมอขอจัวจะเราขอจังเราจะเตียมัวขอเตียมัวขอด่าเราจะมัวขอด่าจะเราขอเตียเอเปวันหนึ่งยอดเปเทจิมุยอดจะชาด่าเปเทจิมุยอดจะชาจิมึงเปเปเทยอดจะชาหนึ่งเตียไอ้ทอไปเจอปัญหาคอตื้อน้อยคอสายตื้อน้อยกลัวตื้อเป้พยายามตึกตองเทใจเนี่ยก็ตอของปัญหาได้ดิหมดจังหรอหมดเตียเป้ที่ย่อยตู้สีหนึ่งเยอะนะจงเพชรดาปัญหาที่เป้เราจะประเด็นที่เป้เจ็บพายหนุ่มไร้กูหลอดเตือนเราเป้จอกกิติมองยนต์จอสองรุ่นตัวออนไลน์หน่อยเดียก็เป้ยุจูไว้ตุนหนึ่งหมดสติปัญญาแล้วหมดสติมัวเราจะลักมันก็ปอดจีเลยยนต์จอเลอหายยนต์จอสองรุ่นตัวยูทูบมาละปีซื้ออาจจะแล้วมุ้ยคอออริโอตัวหลักฐานยั่งยืนแล้วมุ้ยคอโทรศัพท์ตัวแล้วอัดอีคอคลิปตัวจอสองดูออนไลน์เพื่อสร้างปัญหานะก็ไปจัดซาคอนเทียมุ้ยเนี่ยจอสองดูออนไลน์มุ้ยจอหนึ่งเราก่อความวุ่นวายสร้างกระแสเนาะก่อหนึ่งจอเทียก่อนหนึ่งเต่าเนี่ยเนี่ยจอยูทูบก่อนหรือตู้ลงเสื้อจอหนึ่งก่อนหนึ่งมั่วบทบาทเนี่ยจอสองดูออนไลน์เนาะเดี๋ยวเราอาจจะตูนเติมมาเทียจอตูนหนึ่งจงนะมากูปอเต่าอาจจะเป้เด่นน้อยเป้ประเด็นน้อยเป้ประเด็นหนึ่งเนี่ยตาต่อเนี่ยจะเอารู้สถานการณ์ตัวจริงเนี่ยเหตุการณ์ตัวจริงเนี่ยตอนดูแต่ชิโนเป้ตาต่อเนี่ยจะส่งตัวออนไลน์นะนะจงพิจารณามากูในที่อินเดอร์ไพนุ่มปลายเนี่ยมากูคู่ปอเต่านอนเป้วันหนึ่งย่อนอเป้อยู่มูเอียเหลียดอีตุนหนึ่งตื้อหาเตียนหนึ่งย่อหนึ่งเจอจอด้าเลยเจออวัวหรือหยาเนาะวัวตัวอีตุนหนึ่งเดิมเป้อยู่จุ่มโมกต่อหลักฐานจงไรโมกต่อหลักฐานเนาะเดียวโมกต่อข้อเท็จจริงเนาะอาจจะนึกตู้เขยวัวเลยเนาะนึกตู้วัวเต่าเจนึงเนาะตัวลีเนาะเลยเตี้ยนะตัวเนาะยั่งยืนเตี้ยมัวต้องเต่าเลยยั่งยืนลีเนาะเตี้ยนะมาเป้จู่ตัวหนึ่งจ่ามึงลีเนาะคนเรากูปอดตัวเดียวเป้ชวนหนึ่งชวนตู่แล้วยิ่งซาเต่าที่อย่างเก่าคนเราซาเกาะเป้ชวนหนึ่งชวนตู่ยิ่งซาเป้าที่อย่างเก่าซาเกาะมัวคนเราที่อย่างเก่าเนี่ยจะเอาไปรู้หนึ่งเท่าเกิดปัญหาเลยเอานะมาเป้จู่เจ้าจะซาเนาะชมเพื่อประเด็นที่นอมาอยู่จู่ยอเชียพันธุ์นุ่มพลายซออยู่เราคู่ที่อย่างเก่าเนี่ยเราที่อย่างเก่ายอถอแล้วเอี้ยเหลี่ยอยู่อีคอตื่นยิ่งซาเดียจินวจานะในมอกก็ต้องหลักฐานเราเดียกูตู้ซาเนี่ยเปย์จอยเราเนาะเราเปย์เต้เราจะตู้ซาเนี่ยลูกกระถางจุดเด่นนะปิดซื้อเลยเนาะเปย์ที่อย่างเก่าเนาะเปย์ชมมอนเทียบเรากุลีเราจะพันธุ์นุ่มพลายซื้อเปย์จุ่มมอนเทียบเลยเนาะก็เทียบเป้าเดียก็เราก็กูซาต่อความเป็นธรรมที่อย่างเก่าแล้วนะอ๋อประเด็นที่อ้อนะจ๊ะเตียก็เป้ไว้ตัวหนึ่งซ้อนเจปอนเจเป้เจรู้รู้เทียเจลอนเดอร์จะเกสติปัญญาเทียนมาขอน้องหมดจังสงเพศเสดหมดจังหมดเทียนยอดรู้สถานการณ์เนาะกูรอยอดสองตัวอะไรเนาะต่ออ้อหลีเตอร์แล้วเป้หลีเนาะกูปอต่อเตียจอตู้ฟัวจัวสอนนอนเทียจอลงยอดต่อเจฝึ่งเตาเจรู้ปอนเจเตาเทียหนูมั่วขอจังมั่วขอจัวมั่วขอจัวแล้วมั่วขอจังนะมากูปอตอนนี้เดี๋ยวหมดเตี้ยแล้วจงพิจารณานะหมดเตี้ยนะชิดานี่นะขอน้องจิกเวลอนยกตัวอย่างสื่อลีเขากูปอกเกียนะเขากูปอกเกียแต่จากขอน้องกูหายนะเจ็ดเตี้ยอยู่เชียจอกกังลังแต่จิกเวทอดจีนเดานะตอนนี้ขอสั่งสื่อว่าเป็ดตัวปอกเตี้ยยอดตอนเด็กไปยิงชาเทียไปยิงชาเลยเจ็ดหนึ่งเดานะขอสั่งสื่อแล้วเมื่อหล่อหัดเดี๋ยวเลยมุนจอนหนอมล่อแล้วยัดเดี๋ยวเลยมุนจอนหนอมล่อชิดเจรจาว่าตอนเด็กขอยมัวเลยเจ็ดหนึ่งไล่จอกก้าหล่อเจนนะแล้วตัวต่ออีตัวก็ติมองสอนยอดตัวเมกาเต้เลยยอดตัวเต็มรอเนาะนึกว่าเราต่อสอนรัวเดี๋ยวนึกตัวตอนรอตัวจังสือเราจะหนอมรอฐานละเอียดเลยส่วนเด็กคอยยมัวไปยังชาที่เราเจนึงไล่จอกก้าหล่อเนาะแต่สิเจ้าเกิร์ลกูกูมุดเชฟเฟอร์บอกคอวิดีโอเดอร์สอนรุ่นเดอร์นึกจิตเอาเกี่ยวข้องจอดตอนเด็กไปยังชาที่ว่าเนาะตอนลงเราเจนึงนะแล้วนึกเกี่ยวข้องจอดเดียทิศทางแนะนำเราจะเดียจะเขาเกเราเคลียร์ก่อนจะตุ้นสายหลวงเนี่ยจะเขาเตะฉมรอนเดียเราอย่าเรื่องตื้อโมรู้เสียโมเยอะมวยอยู่จีแตงดองเราเรื่องจะเฉยก่อนแล้วปอจะขอวันนี้นอนเราเดียจะใจเราจะเดียขอ
อันปัญหาอยู่เกิดจอเลยซื้อมีชีวิตเกี่ยวข้องจอจนเลยไปยิงชาเทตลงเลยนะไอ้จงพุ่ยเสด็จเจ้าคนกูปอดตัวเดียวยัวจุยอกันเอฟอ้างก็เลยหมดจุดพ่นดินเด่นตลอดนะมาคนกูปอดตัวเดียวโอ้มุดจังนะจงพุ่ยเสด็จนะมุดจังจะเนาะแต่ว่าตัวเจ้าตัวมึงสอดสื่อเนาะตัวสอดรุ่นดูอะไรเนาะจะจีบเป้าเลยเชียวเนาะตัวต่อจะถามเจ้าย่ารอให้ตัวมึงกู้ได้เจ้ามอรอจีนเจ้าเดิมมึงจังเนี่ยต่อนะมันมึงร้องเลยหนูหายจีบมึงขั้นเชี่ยร้องยมมึงชอบความเจ้าร้องจีชัวร์ล่ะเจ้าเขียวมึงมึงช่องเป็ดตัวเป็ดช่องตัวเป็ดหายตัวอีหล่อร้องเลยเจ้าตัวนึงต่อแล้วหายรอตัวมึงกู้รอเสด็จกงเจ้าเดิมมึงดูจบเกี่ยวร้องเลยจีชัวร์มึงเตอร์เขียวมึงตัวเป็ดเจ้าต่อมอดวะนะเจ้าชงนอชิมอลักมันชิมอได้ชิลละชิมอลักมันชิมอได้ชิลนะเจ้าน้องลุงตือหายเดี๋ยวเขาตอนจอเทียตอนน้องตอนจอเทียต่อเจ้าชงนี้เนี่ยน้องไปเที่ยวปลุกแอบจอเนี่ยต่อไปอยู่น้องหายมองยอดได้เถื่อนรอลุกแอบเลยเดี๋ยวจอเนี่ยแล้วนะเอ็นลุกแอบเจิมบานจอเนี่ยเด้อไปเจอกูที่มองเนี่ยน้องนอกวนจัวอันนี้ป้องเจอหรือปัวล้านตื้อตื้อซื้อวิญญาณเจ้าป้องเจ้าเทียจิตเตาไตตรงกองข้อมูลกองดำเด้อว่าความบันหานเด้อให้ไปเทียนจีเจ้าเก็บพอชีรอเลยเนาะจงพิจารณาเนาะในยะต่อจะต่อว่าต่อเจในตัวมลงสอสื่อในตัวมลงลงเนาะย้อนในเหยียดเจ้าเก็บเอาชีจ่าชีเจชีเฮาเตอุเตนนอเจกว่าเราเนี่ยเจียในมุมลงจอเนาะจะนอนมายิ่งมวยจอเนาะจอสอนรุ่นตัวลายเนาะเหยียดให้ความจริงเหยียดให้ความเป็นธรรมเหยียดให้เจ้าเก็บยันจังจะชิมวยจอมาเหยียดให้เจ้าเก็บว่าล้ออู้ล้อเนาะเหยียดให้เจ้าเก็บว่าอาจจะสร้างความปั่นป่วนสร้างกระแสสร้างก่อลุตูมั่วคนรุ่นใหม่นะจะน้องมั่วจงพิจารณามาขอนอมาถ่ายน้องเจ้าเป้จงพิจารณากีที่อ้อน้องกีที่เป้น้องนี่ยอดเตียงกีฮะเดียการสร้างกระแสการสร้างกระแสเราการสร้างความปั่นป่วนเนี่ยจะหารุ่นหนึ่งเตี้ยเนี่ยจะสอนรุ่นเดียวอะไรน้องหมดจังนะกูบอกเตียงน้องจะสอนรุ่นอะไรน้องหมดจังเนอะการหัวเตียงอยู่สร้างก่อก็ช่องยูทูบนั่นจอสร้างก่ออีตุนึงตือหลอนจังก่อสร้างก่ออีตุนึงต่อหลอลงเสือก่อมั่วจังกูบอกตอนเดียวยอดต่อสองตัวอะไรน้องไม่จอมก็ชัวต่ออู้ต่อนอจะหลออ้างต่อสอดเดียวตัวนอนเนี่ยหูสต้องตัวกูถ่าเดียวมั่วจังนี่นอนนะก่อนในหลอนท้องกุ้มลงนะในลงตาเดียวจะยอดต่อว่าต่อเจต่อเจกังเริงเลยชอคอออดิโอเลยชอหลูหนึ่งมึงงานเดียวหลอชอหนึ่งอัดเดียวเขาตือหลอซิหลอเป็นนอนหลอเป็นเจนทอขี้นอนหนึ่งเจนดอกมอเชียนนอนหนึ่งนะจะไปจีมึงเขาเนาะแล้วจงพิจารณาเขาเนาะจะไปจีมึงไปจีจังเหลินเถอะนะจะอ้วนเนาะจะอ้วนมุ่งอ้วนหล่อจะก้อมุ่งเหนียวคิดต่อต้านหรือตัวมุ่งเขียนเหนียวเขียนรุ่นเจ้าหรือตัวละก็ยังก็เชื่ออยู่เกี่ยวหรือตัวเดียนึกว่าจีย่อเหลินเถอะ100%ตัวต่อตัวมุ่งต่อหลักฐานเราเลยแต่สิมาตัวม้วนเดียวเรามานึกตัวจีมั่วจังบ่เถอะนึกเจ้าเราจบไว้แล้วเจ้าเราสร้างกระแสเจ้าสอนเราซื้อเจ้าป้าแต่เนาะเจ้าต่อหับขนเรื่องห้อนร้อนหนึ่งนะก่อนเนี่ยจอเนี่ยต่อว่าต่อเจ้าอุรงลงอุรงตาลงสาเทียนะจงพิจารณาเนี่ยจอมลงนะเจ้าเนี่ยเราได้เฉลิมตื่นเลยทัดเฉลิมไปมึงย้อนนะก็ย้อนรอย้อนยาลาย้อนไทยย้อนเจ้าออสเตรเลียย้อนมุ่งเจ้าฝรั่งเศสมุ่งเจ้าอเมริกาเลยเนาะแคนาดามุ่งเจ้าอิตาลีมุ่งเจ้าฝรั่งเศสแล้วมุ่งเจ้าหรืออย่าชั้นเจ้าสเปนหรืออย่าจะได้เฉลิมไปมึงย้อนก่อนนอนเลยก็จอมลงก็ยงก็ชังก็มึงนะมาไอ้เจ้าตู้ฟัวจัวหรือมั่วตุนิสายจงเลยเด้อเนาะคนเรากู้เชียร์จิตตัวเนี่ยก้าวนอนหายเนมเบเทียตัดสินมากูปอดเต่าเลยเด้อจงพิจารณามาเป็นจุดเต่าจ้าซาเป็นจุดเต่าว่าไต่ตองเกาะจังเกาะมึงเป็นเทียจิโยเกเจ้าสาวลุงตัวลายเจ้าเจ้าอีตุนึงเด้อเจลีเนาะจงพิจารณาไอ้เนี่ยหลอนเนี่ยหลอมลงกูที่อย่างเก่าอ่ะเนาะเนี่ยหลอมลงกูที่อย่างเก่ากูยังป้อเดียนเท่านี้น้องกูเท่าเราหนูซึ่งในอันเต่ากูตัวเจ็บเปื่อยเดี๋ยวกูจะตุนหงส่งลิจาร์แล้วนะว่าจงพิจารณาอ๋อเนี่ยจะเนี่ยต่อว่าต่อเจ้เนี่ยมึงลงเลยจอช่องยูทูบเราเนี่ยอันตลอดตัวเจ็บเปื่อยเดียช่องยูทูบเรามาเหนียหายเลยเนาะมาหนึ่งตัวเจ็บเปื่อยเยอะเลยเนาะอ๋อนะช่องยูทูบเรามาหนึ่งเหนียหายจะรู้เนาะมาหนึ่งตัวเจ็บเปื่อยตรงเลยเนาะนี่เด้ออ๋อจงพิจารณาเป้าหนึ่งย้อนเราเจ้าหลุดตรงเจ้าอยู่เจ้าเทปปะอ๋ออยู่เจ้าอยู่เจ้าอยู่ซาเดียอยู่ร้องร้อยเปอร์เซ็นต์ซื่อเลยจมูกคอเฉาจมูกคอตีเลยเนาะนะแต่สิกู้จีเยอะเลยเด้อเท่านะวันหนึ่งย้อนเราเจ้ายิ้มคอวันละหายอ๋อขอเฉาขอเพ่ขอรงชีสเดินยี่เขาเลยมานี่เด้อไอ้ทารีนอจอจงพิจารณาไอ้กูอยู่จอจอไพ่หนุ่มไพ่เท่านั้นหรือตัวเจ้าเราตัวจีเนียก็ตัว
chỉ sa bỏ co chế thầu lỡ bỏ co sẽ chế lấy tuân du co lỡ bỏ co tết đua cũng muốn cho số nó sẽ chế lấy sản thì ăn cho co sẽ ta chỉ sau chào sẽ lò nữa và sẽ lò lấy hiệu cốt kiện khổng năng bây giờ nhớ nó chế tuân du dù chế chế dù tôm ua đá là lớn chuẩn du khẳng là hay nó cho nè á nữa họ tu dù nhiều là chế dù lấy tôm là lo những cầu sông những cầu sông bây giờ sông hai chân là luôn bè sử dụng chữ don cụ sĩ nhân cho Russia nữa còn này don trong liên đạo cho Russia một ít gì ไอ้กูโอ้จอดอพายนุ่มพลายเดี๋ยวเนื้อกูตัดหลอดลีนอจะเนื้อกูหายต่อจะหลูลงมาจะหลูลงมาเนื้อหายทางอ้อมซื้อเนื้อหายทางอ้อมซื้อแต่ฉันมันกูหายต่อจะหลูอ่ะจังเหมือนเกินเท่านะจะกูโอ้ทอจอดเอานะพายนุ่มพลายเท่าเราจะกุลีเท่าไอ้ตุ้งจีเนียเนื้อเรากูซ้อมมันเนื้อเจ๊ซาซาเท่านะตุ้งเนียเรากูป้าหมูเสือดัดเสือจอมกำลังเจอจอมเนื้อเท่าไอ้เป้อุ่นหิ้งยอดกันดูขึ้นเลยเจ๊อย่ารงชอบเปลนเลยอยู่เจียอย่าอยู่ยมัวกำลังจะดอหรือตูก่อหรือตูมัวจะเกยรงเชียนดออยู่มุอีเชี่ยชีขณะที่จะจะเกยการเดออยู่มุนะไอ้ยาจะอยู่มุจุนซ้อนดอเลยเจจะเท่านุ่งเราตะกี้ซื้อจะเกยพงยืดตูเลยได้ละอะไรนอจงพิษเดอตีนอเจถ่ายนอจอเป้จงพิษเดอของกีต่อไปจะนอเจกีสรุปนะจะกูอ่ะประเด็นสรุปนะจะกูสายจอเป้จงพิษเดอชีหายจะย้อนต่อสันตุอเมริกาฝรั่งเราย้อนต่อออสเตรเลียนะไทยเราย้อนย้อนลาย้อนเตะเฉิมพลอนะนะเพื่อต่อชิลูนะเพื่อสมมติจอมปัญหาย้อนต่อสันตุออนไลน์เราปัญหาว่าเพื่อชีเฮาชีจอดลู่กึ่งรอยาก่อนยากูนอวกเชื่อชินซูชีว่าจ่าชีใจนะอย่าเพื่อจ่าชีซูชีจ่าชีใจจะตอนเต้นเราเพื่อจิตเอาลัวรอเนี่ยอยู่จิตเอาลัวรอเตะเฉิมพลอนอะไรเท่านะเพื่อเราเพื่อกูจิตเอาลัวสัมผัสมึงเนี่ยรู้เตะเฉิมเลยเท่าบีดอกคอเดียเป้มวนชอบคนเนี้ยหน่อยจะเป็นใช้เจือรูเชียละนะถ้าชีตัวเอคอมปัญหาที่ตัวเอรูจีเราย่อชอบหลุนเราจีเอาเป้จอนย่อเราสอนรู้ตัวออนไลน์เนาะย่อหรือตัววันหนึ่งย่อนั่งเด้อหูหนึ่งจิตตอนเราเป้ย่อสอนสอนตัวออนไลน์เนาะหรือตัวพิจารณาย่อหรือตัวมองเมกาเราจะกูที่มองเมกาเนาะสักทีเราจีเป้าเลยถ้าชีเราเตะเชื่อเมกาเราเตะเชื่อรอเนาะจะกึ่งบ่ายหมดกึ่งเรื่องย่อเรารู้เตะเชื่อรอเราย่อเดียวหมดกึ่งเรื่องย่อรู้เตะเชื่อว่ายาล่าเรากึ่งเรื่องยาเราเจ๊จะท้ายเรากูจีเป้าเนี่ยคนนั้นยกตัวอย่างซื้อหลังจุนซองจอมมงเมกาเราเจ๊จอยยาตัวมงเมกาที่เราฉือซื้อเจ๊เราเจ๊อวอลินเตอร์เจ้าเนาะเจ๊ทำได้เจ๊ตัวนั่งเดอร์ที่จีมุกความผิดเราตัวได้เราห้ามความผิดแทนเจ้าจอว่าตัวฟัวจัวสนอจอหลู่จีเสี่ยวเซิงสนอนะกูยกตัวอย่างเนาะเจ้าก่อเป๊ะปอลุนเจียเถอะก่อเจิ้งอ๋อจงพิจารณาไอ้ทารินอจอมเนี่ยซื้อไอ้น้องเลยต่ออยู่หายได้จีอยู่ว่าได้จีเราเปย์ต่อชีฟื้นชีทุเทียเกิดขอตื้อหายขอตื้อไอ้หมดได้จีหายคอนเตอร์สมุนล้ออู้ล้อนอหล่อเนาะเปย์วันหนึ่งย้อนจะสองตัวออนไลน์นะเจ็ดจิตใจเปย์วันหนึ่งย้อนจะหารู้หนึ่งเทียเปย์ย้อนจะสองหนึ่งออนไลน์นะเจ็ดจอย้อนตัวว่าตัวเจ็ดนงเปย์จอหลุดสิเจ็ดเลยอันตัวเปย์ลูเชลุนจืดตายเลยล่ะนะวันหนึ่งย้อนจะคอนดูคืนนะเจ็ดเปย์ตัวยังอยากตื้อเปย์ตัวสมุนอยากตื้อเปย์ตัวอยู่มุนเลยเราเปย์ตัวเป่าเทียนี่น้องซื้อไปจีเอจะมีหน่วยยาวจะมีหน่วยจีต่อเต้าเลยนะไปถือหนึ่งน้องจะยาวจะถือหนึ่งว่ายาววันนี้เราจะเป้าตาว่าน้องใส่เลยจะเป้าตาจีเจียเลยจะยงหนึ่งเป้าหลู่มุ่งเจ้าด้านเอการศึกษาเชื่อใจยาวติดถือตาต่อวันหน่อเลยยาวมั่วเขาหลู่จะยงอ้วนนะไอ้น้องเจ้าจงตู้หัวจัวถ้าสิรอน้องจะรออยู่เชื่อในรอเนี่ยก็เลยจะโอ้จะตุ้งเดาซึ่งเนี่ยมั่วไปเจ็ดสามบ่นอนว่าหลุดได้จีนอนจีเนี่ยชายลินเดาเนี่ยมั่วสายลินนอนเนอะมาตาต่อยาติทื้อตาต่อจะเจอว่าคือเงียเลยตาต่อติทื้อตาต่อจะเจอหายเจ้าเกยงเลยหมู่มั่วเนี่ยทางซีเน่หมู่เจ้าลู่สังคมเลยป้าเปิ้ลหนึ่งตื่นเดาเนี่ยจู่ยินหนึ่งก่อเตาใส่เจ้าเกยงเลยอ่ะเดินหมู่เจ้าเจ้าเกยงซื้อแต่สิมั่วใช้หมู่ใช้หล่อเนี่ยจะสองตัวแล้วเนาะจะยาเป๋หล่อสิจ่าสิเจหล่อสิเฮหล่อสิมัวลอชีจัวลีนอเจยงลีเป้จึงชิมงกีลอยเป้เจโอตุนังจีเป้าตาจงจอมเหนียวยาวเลยนะเป้เจมไก่หมูตุนังจงลีเดาละเอคอตือจงอัวละเป้หมักอัวคอตือจงอัวเป้หมูจอปอเจมุละจงเป้เสดเป้ชินจีลีนอว่าที่เจเสียเดชโซลังเจตัวนอการย่อจงหาหู